난 이거 타야지. 따라라. 할머니랑 저기 맥주를 하려는데 저기 뭐지? 저거다가는 카톡으로 해달라는데 아 유심히 지나게 꺼진다고? 일주일에 만 원씩 그보다 빨리 먹어야지 여유롭게 하지. 그때 사람 더 많아요. 돈가스 먹었지. 어디? 돈가스. 메뉴 뭐 있는지 모르겠어. 돈가스 30분 걸린대. 아니 먹으면 먹을 수는 있어. 맛있을 것 같긴 해. 근데 30분까지 안 걸릴 것 같지 않아? 몰라. 일단 다리부터 맛있어. 여기 앉아가 저기 앉아. 아, 불편하잖아. 아, 그래. 맛있겠네. 아, 먹으면 돼. 나 찍어줘. 잘생긴 거 같아. 그렇지 않아? 아무 열어도 소용이 없어. 근데 나 좋아.
새우 하나 둘. 이거 싹싹. 소스가 우리나라. 이거 뭐? 하나 비싸. 이거 안 먹어. 샀어? 얼마다라. 안 됐다. 어때 저거 핑크 우리 거? 아니. 케밥. 이게 내 거야? 이게 내 거야?
와, 맛있어. 이게 내 거야? 이게 치킨이야? 안 돼, 안 돼. 뭐뭐 시켰어? 치킨이랑 소고기. 빵, 새우? 새우 안 시켰어. 샐러드? 샐러드 안 시켰어. 무슨 맛이야? 맞다. 액타타임. 머리가 더 박실박실해야 돼. 머리? 박실박실하지 않아. 맛있어. 나한 입만 더 줘봐. 이 영상이 더 잘 나와. 뭐야? 근데 뭔가 포크가 있어야 돼. 열려. 구멍 났어. 그게 너 거야? 응. 아니 너 거가 아니고 같이 먹으려고 시킨 거지. 뭘 놓고 내거 따지고 있어. 이거 살 거야? 이거 그냥 싸먹는 쌀이랑 먹는 거. 아, 네. 이거 아니지? 우리 같이 먹는 정답. 뭐게? 여기 있네. 나 대충 걸어주고. 물어봐. 어떻게 물어봐? 다른 거 같아. 약간 여기 사람들 다 두고 가는 거 봤어. 세로로 찍어도 나 보내줄게. 바로? 아니 세로. 아 상관없어. 이렇게? 아니 스토리에 올리려고 했어. 귀여워. 맛있었는데? 맛있대 사람들이. 뭔가 묘하게 파인애플 향 나면서 그래? 지금 바로 가? 아니 여기 좀만 살짝만 걸어보자. 와, 아 날씨 좋아.
그런 말 하지 마. 어. 짜증나. Bluetooth connected. 아, 옷. 뒤에가 풍선처럼 되니까 잘 잡아. 너무 당기지 말고. 열정. 원래 먹은 거 아니야? 아니 이거 뭔가 밟으면은 막 약간 딱딱할 것 같은데 뭐래요? 처음에 뭐야 천사잖아. Mango chút mango Irene. Coconut thì mình đồng Guantala. 아, 우리 신발 여기 있는 거. Irene mango chút. Coconut. 하다. 공룡이에요, 공룡. 어? 멋이 또 공룡이요? 뿔 써 있어. 오, 그래? 뿔 있어요, 뿔. 안 먹을 땐 게장 하늘에. 너도 강아지인 줄 알았어. 나도. 강아지다. 사모예드다. 오 마이 갓. 어디? 저기 현우 잠깐 이거 잠깐만 들어줘. Hello, bean, Irene, coconut. 귀여워. 귀여워. 오. 가볼래? 조금 더 가볼래? 안 가도 될 것 같거든. 백? 가볼까? 고민되네. 다 많이 가네. 근데 가는 사람들 다 외국인이긴 해. 뭐 있는데? 가면 또 무동물이랑 뭐 사람들이나 있겠지. 그럼 백 찍자고? 그럴까? 아니 좀 약간 다른 것 같긴 해. 가보자. 그냥 가다 좀 아닌 거다 싶으면 그냥 가고. 근데 이거 돌이 약간 신기하지? 뭔가 공룡 뼈같지? 오 진짜 밟기 쉽게 생겼어. 근데 와. 가지 말까? 저 위에 뭐 있는지 궁금하긴 한데 우와 여기가 더 예쁘다.
응? 네. 네. 아니었나? 그게 아니야. 더 애기야. 그런가? 우리 이제 뺄 수 있을 것 같아. 뺄 수 있는 게 절로 다시 가. 그지? 걔네 저거 다 차고서 한 번 더 할까? 응. you pay 20,000 dong for one. 20,000 dong for one. 아, 2만 원. 지우 더 먹고 싶어 혹시? 괜찮아? 아, just a moment. 가방에다. 너무 재밌는데? 어떡하지? 혹시 거는? 내 거 가방에 넣었어.
차라리 도토리 같구만. 하나에. 아이고. 여기 높으면 안 돼. 저기 방향으로 앉아야 돼. 혹시 싸이고 먹는다고? 난 싸이고 먹어야지. 싸이고? 이거? 아, 캔이네. 나 병을 먹고 싶어. 형. 캔으로 돼 있어. 안 시원해. 이거 더 따라. 뼈. 맛있어? 모닝글로리. 조금만 별거 없어 보이는데. 안 젖이지.